హాయ్ అనిల్ నాయర్ హియర్. ఇక్కడ చూడండి సార్, ఎక్స్ రూపాయలు అనేటి ఏబిసికి డిస్ట్రిబ్యూట్ చేశాను. ఎలా చేశాను? A:B అనేది 7:12 నిష్పత్తిలో డివైడ్ అయి ఉంది. ఓకే. B:C అనేది 8:5, ఇక్కడ ఈస్టు మిస్ అయింది, 8:5 నిష్పత్తిలో డివైడ్ అయింది. ఇప్పుడు A:B:C కనుక్కుందాం. ఎలా కనుక్కుంటాం సార్? ఏ వాల్యూ, ఫస్ట్ వాల్యూ రావాలంటే ఫస్ట్ అన్నీ లబ్ధం చేయండి. 7×8 = 56. లాస్ట్ వాల్యూ రావాలంటే లాస్ట్ అన్నీ లబ్ధం చేయండి. 12×5 = 60. నాకు కావాల్సింది A:B. 7×8 = 56, 12×8 = 96. అంటే ఈ వాల్యూ ఎంత? 56:96:60. దీన్ని సింప్లిఫై చేస్తే 4 14s are 4 24s are 4 15s are. A:B:C అనేది 14:24:15. నాకేం కావాలి? డిఫరెన్స్ ఇన్ ద షేర్స్ ఆఫ్ ఏ అండ్ సి. సో 1 కాస్త 219 అయింది. 1 కాస్త 219 అయింది. కలిపితే మనకి ఎంత రావాలి? రైట్, 14 + 24, 38 + 15 అంటే 53. 1 కాస్త 219 అయింది, 53 ఎంత? ఇక్కడ చూడండి సార్, ఇక్కడ 1 కాస్త 9 అయింది అంటే రైట్ మోస్ట్ నాన్ జీరో డిజిట్ ప్రకారము 1 9s are 9. ఇది కూడా 3 9s are 27. అంటే ఆన్సర్లో యూనిట్ డిజిట్ ఎంత ఉండాలి? 7 ఉండాలి. ఎక్కడ ఆప్షన్లో యూనిట్ డిజిట్ 7 ఉంటే అదే ఆన్సర్. యూనిట్ డిజిట్ 7 ఉన్న ఏకైక ఆన్సర్ ఆప్షన్ బి. కాబట్టి ఈ క్వశ్చన్కి ఆన్సర్ ఎంత? ఆప్షన్ బి. లాజిక్ అందరికీ అర్థమైంది కదా సార్? ఈ కాంపౌండ్ రేషియో ఎలా చేయాలి అని మాత్రం మీకు తెలిసి ఉండాలి. ఫస్ట్ వాల్యూ కావాలంటే ఫస్ట్ వాల్యూస్ అన్నీ లబ్ధం చేయండి. లాస్ట్ వాల్యూ కావాలంటే లాస్ట్ వాల్యూస్ అన్నీ లబ్ధం చేయండి. దాని తర్వాత సింప్లిఫై చేయండి. క్వశ్చన్లో ఏ కండిషన్ ఇస్తే ఆ కండిషన్ యూజ్ చేయండి. కాన్సెప్ట్ నచ్చితే గనక వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.